사람들에게 하늘을 주었습니다. 어디든 갈 수 있게 말이죠. 하지만 사람들은 이기적입니다. 하늘을 숨막히게 합니다. 가끔은 겁을 주기도 하지만 그들에겐 그 순간뿐입니다. 사람들에게 물을 주었습니다. 갈증을 해소할 수 있게 말이죠. 하지만 사람들은 오만합니다. 물을 오염시켜 친구들을 죽이고 있습니다. 가끔은 화를 내보기도 하지만 그들에겐 그 순간뿐입니다. 사람들에게 휴식처를 주었습니다. 신선한 공기와 함께 말이죠. 하지만 사람들은 잔인합니다. 우리의 생명을 빼앗아 가고 있습니다. 가끔은 황폐한 모습으로 찾아가지만 그들에겐 그 순간뿐입니다. 사람들은 모르는 것 같습니다. 우리는 사람이 필요 없다는 것을 지금부터라도 우리와 함께 공존합시다. 사람들의 미래는 우리에게 달려있으니까요. 사람들이 달라진다면 우리는 약속합니다. 더 맑고 더 깨끗하고 더 찬란한 환경을 제공하겠습니다. 감사합니다. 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 감사합니다.